యూనిట్ 2 స్పీకింగ్ స్కిల్స్. ఈ స్పీకింగ్ స్కిల్స్లో మనకి ఫొనెటిక్స్ అనే టాపిక్ నుంచి ఏ విధంగా క్వశ్చన్స్ అడుగుతున్నారని చూద్దాము. ఇందులో ఎస్ఏ క్వశ్చన్స్ వచ్చేసి మొదటిది ఎక్స్ప్లెయిన్ ద సౌండ్స్ ఆఫ్ ద ఇంగ్లీష్ లాంగ్వేజ్. ఇంగ్లీష్ లాంగ్వేజ్లో ఉన్న సౌండ్స్ ఏంటి, ఎన్ని ఉన్నాయని అడిగాడండి. నెక్స్ట్ సెకండ్ క్వశ్చన్ వచ్చేసి ఎక్స్ప్లెయిన్ ప్యూర్ వెవెల్స్ విత్ ఎగ్జాంపుల్స్. సో ప్యూర్ వెవెల్స్ అంటే ఏంటి, ఎగ్జాంపుల్స్తో రాయమని అడిగాడు. థర్డ్ క్వశ్చన్ వచ్చేసి ఎక్స్ప్లెయిన్ కాన్సనెంట్ సౌండ్స్ విత్ ఎగ్జాంపుల్స్. సో కాన్సనెంట్ సౌండ్స్ అంటే ఏంటి, ఎన్ని ఉన్నాయని అడిగాడు. సో మనకి కొన్ని యూనివర్సిటీలో ఎస్ఏ క్వశ్చన్స్ అడుగుతున్నారు, మరికొన్ని యూనివర్సిటీలో ఈ విధంగా మనకి స్క్రిప్ట్ రాయమని అడుగుతున్నారండి. సో ఫొనెటిక్ స్క్రిప్ట్ ఇచ్చి స్పెల్లింగ్ రాయమని అడుగుతున్నారు, లేకపోతే ఇంగ్లీష్ స్పెల్లింగ్ ఇచ్చి ఫొనెటిక్ స్క్రిప్ట్ని రాయమని అడుగుతున్నారు. సో ఏ విధంగా అయినా అడిగే అవకాశం ఉంది. కాబట్టి మనం ఈ ఫొనెటిక్స్ అనే టాపిక్ నుంచి ఎస్ఏ క్వశ్చన్స్ ప్రిపేర్ అవుతాము, అదేవిధంగా ఈ యొక్క స్క్రిప్ట్ ఎలా రాయాలో కూడా ప్రిపేర్ అవుతాము. ఒకసారి మనం స్క్రిప్ట్ చూస్తే ఈ విధంగా 5 మనకి ఫొనెటిక్ స్క్రిప్ట్ ఇచ్చి 5 మార్కులకి కూడా క్వశ్చన్ అడిగే అవకాశం ఉంది. ఇది చూడండి, మనకి ఇది టీచర్ అండి, టీ ఇది టీ ఇలా ఎస్లా ఉంటే చ అండి, టీచర్. సెప్టెంబర్, హ్యాపీ, మదర్, స్కూల్. సో ఈ విధంగా 5 బిట్లు ఇచ్చి మనకి 5 మార్కులు అడగొచ్చు. లేకపోతే వొవెల్స్ అంటే ఏంటి, కాన్సనెంట్స్ అంటే ఏంటి, సౌండ్స్ ఆఫ్ ఇంగ్లీష్ ఎన్ని ఉన్నాయి, ఫొనెటిక్స్ గురించి ఎస్ఏ క్వశ్చన్ అయినా అడగొచ్చు. మనం ఈ వీడియోలో మొదటి క్వశ్చన్ ఎక్స్ప్లెయిన్ ద సౌండ్స్ ఆఫ్ ఇంగ్లీష్ లాంగ్వేజ్. సో ఇంగ్లీష్ లాంగ్వేజ్లో ఉన్న సౌండ్స్ ఎన్ని ఉన్నాయి ఏంటి అనేది ఇప్పుడు మనం తెలుసుకుందాం. మొదటి క్వశ్చన్ ఆన్సర్ ఎలా రాయాలని చూద్దాము. సో ఎక్స్ప్లెయిన్ ద సౌండ్స్ ఆఫ్ ద ఇంగ్లీష్ లాంగ్వేజ్. We use 26 letters of the alphabet for written form. మనం 26 ఆల్ఫాబెట్స్ని మనం రిటన్ ఫామ్లో ఉపయోగిస్తాం, 26 అక్షరాలని. అమాంగ్ దెమ్ 21 ఆర్ కాన్సనెంట్ లెటర్స్. ఈ 26 ఇంగ్లీష్ అక్షరాల్లో 21 కాన్సనెంట్స్ ఉన్నాయి అండ్ 5 ఆర్ వొవెల్స్, అందులో 5 వొవెల్స్ ఉన్నాయి. బట్ ఫర్ స్పీచ్ ఫామ్ we use 44 సౌండ్స్. కానీ ఇవి రాయడానికి 26 అక్షరాలు ఉన్నాయి, కానీ పలికేటప్పుడు 44 సౌండ్స్ మనం ఉపయోగిస్తాము. అంటే 26 ఇంగ్లీష్ అక్షరాలకి 44 శబ్దాలు ఉన్నాయి. సో ఈ శబ్దాలని మనం ఇప్పుడు నేర్చుకోవాలి. దీస్ 44 సౌండ్స్ ఆర్ డివైడెడ్ ఇంటూ 20 వొవెల్ సౌండ్స్. సో ఈ 44 ఇక్కడ సౌండ్స్ అనేవి 20 వొవెల్ సౌండ్స్ గాను అండ్ 24 కాన్సనెంట్ సౌండ్స్, 24 కాన్సనెంట్ సౌండ్స్ గాను విడగొట్టబడ్డాయి. సో ఇక్కడ ఏఈఐఓయు ఉన్నటువంటి వొవెల్స్కి 20 శబ్దాలు ఉన్నాయి, రిమైనింగ్ అక్షరాలకి 24 శబ్దాలు ఉన్నాయి. ఫొనెటిక్స్ రిప్రజెంట్స్ దీస్ సౌండ్స్ యూజింగ్ ద సింబల్స్ ఆఫ్ ఇంటర్నేషనల్ ఫొనెటిక్ ఆల్ఫాబెట్. సో వీటిని మనం ఈ యొక్క శబ్దాలని ఫొనెటిక్స్ అంటాం. ఈ ఫొనెటిక్స్ని కొన్ని సింబల్స్ రూపంలో చూపిస్తాం. ఈ సింబల్స్ని మనం ఇంటర్నేషనల్ ఫొనెటిక్ ఆల్ఫాబెట్ ఐపిఏ సింబల్స్ అంటామండి. సో క్వశ్చన్లో ఐపిఏ సింబల్స్ అడిగినా కూడా అవి ఫొనెటిక్స్ అని గుర్తుంచుకుంటారు, క్వశ్చన్ ఎలాగైనా అడగొచ్చండి. ద ఐపిఏ యూజెస్ ఏ సింగిల్ సింబల్ టు రిప్రజెంట్ ఈచ్ సౌండ్ ఇన్ ఏ లాంగ్వేజ్. సో ఒక్కొక్క సింబల్ ఒక్కొక్క శబ్దాన్ని సూచిస్తుంది. ఈ సింబల్స్ని మనం ఫొనెటిక్స్ అని అంటాము. సో ఈ విధంగా ఫొనెటిక్స్ గురించి చెప్పుకోవచ్చు. మరి ఈ ఫొనెటిక్స్ని ఏ విధంగా డివైడ్ చేయడం జరిగింది అనేది ఇప్పుడు చూద్దాము. క్లాసిఫికేషన్స్ ఆఫ్ సౌండ్స్. సో ఈ సౌండ్స్ని ఏ విధంగా విడగొట్టారని చూద్దాము. మొత్తము ఇంగ్లీష్ లాంగ్వేజ్లో 44 శబ్దాలు సౌండ్స్ ఉన్నాయి. ఈ సౌండ్స్ని మనం ఫొనెటిక్స్ అంటాం. సో ఈ 44 శబ్దాలని 2గా మనం డివైడ్ చేసాం. ఒకటి వొవెల్ సౌండ్స్ గాను, ఇంకొకటి కాన్సనెంట్ సౌండ్స్ గాను.
మరి వొవెల్ సౌండ్స్ అనేవి 20 ఉన్నాయి, కాన్సనెంట్ సౌండ్స్ అనేవి 24 ఉన్నాయి. మరలా వొవెల్ సౌండ్స్ని మోనప్తాంగ్స్ గాను డిప్తాంగ్స్ గాను విడగొట్టబడ్డాయి. సో మోనప్తాంగ్స్నే ప్యూర్ వెవెల్స్ అని కూడా అంటాం. సో మోనప్తాంగ్స్ అనేవి 12 ఉన్నాయి, డిప్తాంగ్స్ అని 8 ఉన్నాయి. మరలా ఈ మోనప్తాంగ్స్ని రెండుగా విడగొట్టడం జరిగింది. షార్ట్ వెవెల్ సౌండ్స్, లాంగ్ వెవెల్ సౌండ్స్. సో అశ్వాలు దీర్ఘాలు అని చెప్పుకోవచ్చండి. మరి కాన్సనెంట్ సౌండ్స్ అనేవి 24 ఉన్నాయి. వీటిని వాయిస్డ్ అండ్ వాయిస్లెస్ అంటాము. సో వాయిస్డ్ అనేవి 15 ఉన్నాయి, వాయిస్లెస్ 9 ఉన్నాయి. ఇక్కడ వాయిస్డ్ అంటే మన స్వరపేటిక నుంచి శబ్దాలు పలికినప్పుడు కంపనాలు చేస్తే మనకు అవి వాయిస్డ్ అవుతుంది. స్వరపేటిక నుంచి గాలి ఫ్రీగా పోతున్నప్పుడు శబ్దాలు పలికితే అవి వాయిస్లెస్ శబ్దాలని చెప్పుకోవచ్చు. సో ఇవి మనకి 44 సౌండ్స్ని ఈ విధంగా మనం విడగొట్టడం జరిగింది. వొవెల్ సౌండ్స్ గాను, కాన్సనెంట్ సౌండ్స్ గాను, మరలా వొవెల్స్ని మోనోప్తాంగ్స్ గాను, డిప్తాంగ్స్ గాను. మోనోప్తాంగ్స్ అంటే ఒక శబ్దంతో ఒక శబ్దంతో వచ్చినటువంటి సౌండ్స్ని ఇక్కడ. సో ఒక అక్షరము ఒక శబ్దం అండి మోనోప్తాం. మోన్ అంటే ఒకటి, డై అంటే రెండండి. ఇక్కడ 2 శబ్దాలు కలిసి వచ్చిన దాన్ని మనం డిప్తాంగ్ అంటామండి. సో ఇది మనకి క్లాసిఫికేషన్స్ ఈ విధంగా చేయబడ్డాయి. మొదటగా ఇందులో ప్యూర్ వెవెల్స్ గురించి తెలుసుకుందాం. ప్యూర్ వెవెల్స్ లేదా మోనోప్తాంగ్స్ 12 ఉన్నాయి. ఈ సింబల్స్ వేసి ఎగ్జాంపుల్ రాస్తే సరిపోతుంది. 5 మార్క్స్కి వచ్చినాయి కాబట్టి మనం ఒక్కొక్క ఎగ్జాంపుల్ ఇస్తే సరిపోతుందండి. సో ప్యూర్ వెవెల్స్ చూద్దాము. ఇక్కడ ఒకటోది ఈ ఐ లాంటి సింబల్, ఇది హిట్. ఈ అండి మనకి ఇది హిట్. ఇది ఈ అని మనం చెప్పుకోవచ్చు. సి. ఇక్కడ ఏ ఎంఈటి మే ఏ. ఇక్కడ సిఏటి క్యాట్ కే. సో ఇక్కడ చూడండి, ఇది ఈ యొక్క సింబల్ ఉంది మనకి. క్యాట్ కే ఏ అనే సౌండ్ అండి. ఆ ప్లస్ ఏ అనే సౌండ్. ఇది ఆర్ అనే సౌండ్ వస్తుంది, ఆర్మ్. ఇక్కడ హాట్ హో ఓ అనే సౌండ్ వస్తుంది మనకి. ఇక్కడ ఇది కాల్ ఆ అనే శబ్దం వస్తుంది. ఇది యూ లాంటి షేప్ ఉంది కదండి, ఇది ఊ. పుట్ పు ఊ. యూ పెట్టి 2 చుక్కలు పెడితే మనకి దీర్ఘం అవుతుంది. ఊ. ఫుడ్ ఫుడ్ ఊ. ఇది మనకి ఆ అండి, షార్ట్ ఆ అనమాట. అంటే ఆని తక్కువగా పలుకుతాం. కప్ అని ఉంది. ఆ. టర్న్ ఆ. ఇక్కడ కూడా మనకి ఆ పలుకుతామని టర్న్. ఇది కూడా మనకి ఆన సౌండే. ఏవేండి. సో ఈ 12 కూడా మనకి మోనోప్తాంగ్స్ అని చెప్పుకోవచ్చు. సో ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో నోట్స్ ఈ విధంగా చెప్పడం జరుగుతుంది. దీన్ని మీరు వీడియోని చూస్తూ లేదా పాజ్ చేస్తూ నోట్స్ రాసుకుంటే ఎగ్జామ్కి ఉపయోగపడుతుంది. సో ఈ విధంగా మనం చెప్పినట్టు మీరు ఎగ్జామ్లో సెమిస్టర్ ఎగ్జామ్లు రాసుకుంటే 5కి 4.5 వచ్చే అవకాశం ఉంది. సో ప్యూర్ వెవెల్స్ అనేవి 12 ఉన్నాయి. నెక్స్ట్ డిప్తాంగ్స్ గురించి చూద్దాము. నెక్స్ట్ డిప్తాంగ్ చూడండి, ఇది 8 అని ఇచ్చింది. ఇక్కడ 8 ఒకసారి పలకండి అర్థమవుతుంది. ఇక్కడ ఈ అండ్ ఐలా ఉంది మనకి. ఇది ఏఈ అండి. ఇది ఇది ఏఈ. 8 చూడండి. అక్కడ 5 అని ఉంది మనకి ఎగ్జాంపుల్. ఇది ఆ ఈ 5 ఆ ఈ. సో ఇక్కడ బాయ్. సో బా ఏ. ఇది మనకి ఈ బా ఈ బాయ్. నెక్స్ట్ ఇక్కడ ఆ ఊ. నెక్స్ట్ నో ఆ ఊ. నెక్స్ట్ ఇది మనకి హౌ ఓ అనే సౌండ్ వస్తుందండి. ఔ. నెక్స్ట్ ఇది ఇక్కడ నియర్ ఈ ఆ అనేది. ఈ ఆ.
నియర్. నెక్స్ట్ది చూడండి వేర్ అని ఇచ్చాడండి, వేర్లో మనకి ఇక్కడ వచ్చేసరికి ఈ ఆ. సో ఈ విధంగా మనకి ఈ సౌండ్స్ ఉన్నాయి. ఇవి మనకి డెప్తాంగ్స్ అని చెప్పుకోవచ్చు. సో డెప్తాంగ్స్ మనం 8 ఉంటాయి. నెక్స్ట్ది ఊ ఆ ప్యూర్. సో మీరు ఈ దీనిపైన మనం ఫొనెటిక్స్ అన్ని కాన్సెప్ట్ వైజ్గా మనం వీడియో కూడా చెప్పుకోవడం జరుగుతుంది. ప్రస్తుతానికైతే ఈ వీడియోలో సెమిస్ట్రీకి క్వశ్చన్ ఎలా రాయాలనేది మనం చెప్పుకుంటున్నామండి. సో ఇక్కడ 8 ఉన్నాయి డెప్తాంగ్స్. నెక్స్ట్ కాన్సనెంట్ సౌండ్స్ అనేవి 24 ఉన్నాయి. ఇవి చూద్దాం. ఇది పి అండి. సో కాన్సనెంట్స్ మోస్ట్ ఆఫ్ ఆల్ ఫొనెటిక్స్లో ఎలా రాస్తామో జనరల్గా కూడా అలాగే రాస్తామండి. ఎటువంటి మార్పు పెద్ద ఉండదు. పి పెన్, బి బేబీ, టీ డి డే. సో కానీ ఇక్కడ సిని కేగా రాస్తామండి, గుర్తుంచుకోండి ఇది. సో సిని మనం కేగా రాస్తాం. క్యాట్, గోట్, గోట్. ఇది మనకి టీ పెట్టి ఎస్ను కొద్దిగా మనం కిందకి వంచినట్టు రాస్తే దీన్ని సిహెచ్ అండి. ఇది చాలా వస్తుంది. చైన్. సో D3లా రాసామండి. చూడండి ఇది D3లా రాస్తే ఇది జా అండి, జాము. మ్యాన్, ఎంలో ఎటువంటి మార్పు ఉండదు. నెక్స్ట్ 10th వన్ వచ్చేసి ఎన్ కూడా మనకి ఎటువంటి మార్పు ఉండదండి, నైస్. ఇది ఎన్ని కొద్దిగా కిందికి ఇలా మనం వచ్చి రాస్తే ఇది ఇంగ్ అవుతుందండి, ఇది ఎన్ని కొద్దిగా మనం సో కిందకి సాగదీసేలా రాస్తే ఇది ఇంగ్ అండి, సింగ్. ఎల్ మార్పు ఉండదు, లెగ్. ఎఫ్లో కూడా మార్పు ఉండదు, ఫాల్. విలో మార్పు ఉండదు, వ్యాన్. ఇది చూడండి, ఇది తీటా లాంటి సింబల్ అండి ఇది. సో సైన్ తీటా కాస్ తీటా అంటాం కదండి, తీటా. ఇది తా అనే సౌండ్ వస్తుందండి, థిన్. సో ఇది చూడండి వట్రసుడి పెట్టి మధ్యలో గీత గీసాం, ఇది దా అనే సౌండ్ వస్తుందండి, దిస్. నెక్స్ట్ ఎస్లో ఎటువంటి మార్పు ఉండదు, సిస్టర్. జడ్లో ఎటువంటి మార్పు ఉండదు, జూ. సో మరికొన్ని చూద్దాము చివరగా. నెక్స్ట్ 19వ ఎస్ అండి. కొద్దిగా ఎస్ని మనం కొద్దిగా సాగదీసి ఈ విధంగా రాస్తే ఎస్, షూ. 3లా రాస్తే జా అండి, ప్లెజర్, జా అండి. ఇది హెచ్లో మార్పు ఉండదు, హ్యాట్. ఆర్లో మార్పు ఉండదు, రెడ్. డబ్ల్యూలో మార్పు ఉండదు, వెట్. కానీ జావదండి, జావదు. జేని యాగా పలుకుతామండి, జేని యాలా పలుకుతాం, ఎస్, యా. ఇవి 24 కూడా మనకి కాన్సనెంట్ సౌండ్స్. సో మొత్తం కలిపి 44 శబ్దాల గురించి అయితే తెలుసుకోవడం జరిగింది. అదేవిధంగా నెక్స్ట్ కాన్సనెంట్ సౌండ్స్ గురించి, నెక్స్ట్ అదేవిధంగా వొవెల్ సౌండ్స్ గురించి కూడా మనం కూర్చొని చదువుకోవచ్చు. సో మన ఛానల్లో ఈ యొక్క డిగ్రీ ఫస్ట్ సెమిస్టర్కి సంబంధించి గ్రామర్ ఉంటుంది, అదేవిధంగా ఎస్ఏ క్వశ్చన్స్ ఉంటాయి. సిలబస్ కూడా, ఎగ్జామ్స్ గైడెన్స్ అన్నీ కూడా ఇవ్వడం జరుగుతుందండి. సో మన ఛానల్లో వీడియోస్ కనుక మీకు నచ్చినట్లయితే ఇంగ్లీష్ క్లాసెస్ బై గణేష్ యూట్యూబ్ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఏదైనా డౌట్ ఉంటే కామెంట్ రూపంలో తెలియజేయండి. తప్పనిసరిగా మీ కామెంట్కి నేను రిప్లై ఇవ్వడం జరుగుతుంది. అదేవిధంగా మన వీడియోస్ని మీ స్నేహితులకు కూడా షేర్ చేస్తూ ఉండండి. థ్యాంక్స్ ఫర్ వాచింగ్. గుడ్ బై.